เฒ่า เงินจัก 20 แหน่ พอได้แก้เหล้าแล้ว ขอจัก 20 แหน่ไปแก้เหล้า เจ้าคือฮู้ว่าข่อยมีเงิน เฮ้ย หมู่เขาว่าเจ้าเล่นไพ่ได้ เอามา เอามา 20 หนึ่ง ให้บ่ให้ เอามา เอามา 20 หนึ่ง ข่อยหลบไปแล้ว บ่หลบดอก หมู่เขาว่าได้ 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 บ่มา เจ้าคิดว่า 20 เดียว ไปหาเล่นไพ่ พอจำดีก็บ่ได้บ่ ไปสิได้เนาะ แพงเลยเนี่ย เฮ้ย หาข้าวมากินก็ได้เฒ่า เอ้ย นี่สิมีนะ นี่ยังกินข้าวเลย กินแต่น้ำปลานี่กินอยู่บ่ ไม่ บ้านไหนพากินข้าวกับน้ำปลา เอ้า ก็เงินเจ้าไปกินเหล้าเบิดแล้วเนาะ มีไผอยู่บ่นอค่ะ ไผล่ะ ครูบ่ ขึ้นไปได้บ่ อ๋อ เชิญ เชิญครับ คุณครู เชิญ เชิญครับ อ๋อ ขออนุญาต เชิญ เด้อค่ะ เชิญข้างบนแล้ว โอ้ บ่ได้ปัดได้กวาด สวัสดีค่ะ เฮียนยังหกยังเฮีย บ่ได้ปัดได้กวาด เอาเชิญนั่งครับ เชิญ พากันเฮ็ดหยังอยู่น้อ โอ้ย อยากกินข้าว เพิ่นบ่หาข้าวให้กิน ก็เลยอยากฮ้ายจักหน่อย เอาสิฮ้ายเฮ็ดหยังหั่นบัดนี้ ขอเงินด้าม 20 ไปแก้ เพิ่นก็บ่ให้ โอ้ สิเขาจังได๋ ข่อยไปเล่นไพ่มื้อนี้ข่อยก็หลบ แล้วข่อยก็ได้ซื้ออยู่ ข่อยก็เลยบ่ถืก ข่อยก็ให้ลาวกินกับน้ำปลานี่ ลาวก็เอาเงินไปกินเหล้าหมด สิว่าจั่งใด๋ซั่น ลาวมาขอเงิน แม่น ลาวมาขอเงิน บัดนี้มันสิหาแนวให้กิน ก็เลยให้ลาวกินข้าวกับน้ำปลา บ้านไหนกินข้าวกับน้ำปลา กูมี โอ้ย มันก็บ่ได้ล่ะ เนาะ บัดนี้บ่มีเงินแม่นบ่บัดนี้ แม่นค่ะ เฮ็ดจั่งใดล่ะบัดนี้ มื้อนี้คุณครูมีอันอาชีพ สิมาแนะนำให้ไปเรียน เรียนจบแล้วเฮ็ดเป็นอาชีพได้เลยเด้ สนใจบ่ ของ สกล แหม มีหลากหลายอาชีพเลยเด้ สกล ใช่ครู สกล ก็คือ กศน เก่านั่นแหมค่ะ หยัง พ่อใหญ่อยากเฮ็ดอีหยัง ห้วย พ่อใหญ่ก็อยากมีบ่อาชีพปลูกผักสวนครัว ปลูกเกษตรอินทรีย์ มีหลักสูตรปลูกผักเกษตรอินทรีย์นี่มีอยู่เด้อ พ่อใหญ่สิสมัครนำเด้อ อันนี้เด้อ พ่อใหญ่มัก โอเค ครู ข่อยเล่าอัน ข่อยมีความสามารถในการเย็บแหม เย็บจักรแหม มีอาชีพหยังอยู่บ่ โอ้ เย็บจักรเป็นอยู่แม่นบ่ แม่นค่ะ ข่อยมี บัดนี้อันอยู่ สกล นั่นก็มีหลักสูตรเย็บกระเป๋าผ้าขาวม้าแหมค่ะ สนใจครู พอดีเลยเด้อ มื้ออื่นสองคนนี่ล่ะ เข้าไปอบรมฝึกอาชีพกับ สกล เลยเด้อค่ะ อยู่อำเภอสมเด็จเด้อ มื้ออื่นเลยบ่ครับ มื้ออื่นเลยบ่ค่ะ ค่ะ ครับ ตกลงคุณครู ตกลงเนาะค่ะ เข้ามาหาพอดีสองคน โอ้ พอดีโตเพิ่นให้โอกาสเฮา แม่นตัว เฮาก็สิได้ตั้งหลักปักฐานได้ตัว แม่น เจ้าก็เซาเล่นไพ่แล้ว ข่อยก็เซาตัวเนาะ ข่อยก็สิ ว่า ตั้งหลักใหม่ เจ้าก็บ่ต้องไปกินเหล้า ก็บ่กินบ่ได้ก็สิกินน้อยลง น้อยลงก็สิเลิกเลย เนาะ เนาะ ขอบคุณหลายๆ แล้วขอบคุณ ค่ะ สวัสดี ขอบคุณหลายเด้อครับ ค่ะ คุณครูเด้อ สาธุครูเด้อ สวัสดีครับนักเรียนทุกคนครับ วันนี้เราจะมาเรียนการเรียนรู้ตามหลักปรัชญาของเศรษฐกิจพอเพียงครับ ซึ่งวันนี้คุณครูจะมาพาพวกเราทุกคนมาทำกิจกรรมเกี่ยวกับหลุมพอเพียงนะครับ สูง 29 เซน